إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، اللهم علمنا ما ينفعنا، وانفعنا بما علمتنا، وزدنا علما. اللهم أصلح لنا شأننا كله، ولا تكلنا إلى أنفسنا طرفة عين. السلام عليكم ورحمة الله وبركاته. ޙަދީޘްގަ އަމީރުލް މުއުމިނީންގެ ލަޤަބް ލިބިފައިވާ އަލްއިމާމުލް ބުޚާރީ އެކަލޭގެފާނުގެ އަލްއަދަބުލް މުފްރަދް މި ފޮތުގަ އަޅުގަނޑުމެން މިހާރު އައިސްފަ މިވާ ބާބަކީ، ބާބު ރަޙްމަތުލް ބަހާއިމް، ބަހީމާތަކަށް ރަޙުމް ކުރުން ނަންގަތް ބާބު. ބަހީމާއަކީ ބިންމަތީގަ ހިނގާ ބިނގާވެ އުޅޭ ކޮންމެ އެއްޗެއް. ކުރީގެ ބާބުތަކާ ގުޅުންހުރި ބާބެއް މި. ކުރީގަ އަޅުގަނޑުމެން ބަޔާންކޮށްފައިވާ ގިނަ ބާބުތަކުގަ އައިއްސަ މި ވަނީ ރަޙުމް ކުރުމުގެ ވާހަކަ. އެގޮތުން ކުޑަކުދިންނަށް ރަޙުމް ކުރުމާ، ބިންމަތީގަވާ ކޮންމެ ފަރާތަކަށް ރަޙުމް ކުރުމާ، އާއިލާގެ ނުވަތަ އޭނާގެ އަނބިދަރީންނަށް ރަޙުމް ކުރުމާ، އަދި އޭގެ އިތުރުން ބޮޑެތި މީހުންނަށް ކަމޭހިތުމާ، މި ފަދަ ބާބުތަކެއް އިސްވެ ބަޔާންވެ މިދިޔައީ. ހަމަ އެއާ ވިދިގެން މި އަންނަނީ އިންސާނުން ފިޔަވާ ދެން ބިންމަތީގަ މިހުންނަ ޖަނަވާރު ތަކެތި ފަދަ ތަކެއްޗަށް އޯގާތެރިވުން އެކަން ނަންގަތް ބާބު. އެކަމުގެ މާތްކަމާ އަދި އެކަމުގެ މުހިއްމުކަމާ އަދި އެކަން ދޫކޮށްލުމުގެ ނުބައިކަން ބަޔާން ކުރުމަށްޓަކާ އިމާމުލް ބުޚާރީ މިތާނގަ މި ބާބު ގެންނަވާފާ މިވަނީ. މީގެން އިސްތިސްނާ ވާނެ ޤަތުލު ވެވުމަށް، ޤަތުލު ކުރުމަށް އަމުރުވެވިފައިވާ ބައެއް ޖަނަވާރުތައް. އެގޮތުން ނަގުލަންދާށި، ހަރުފަ ފަދަ ތަކެތި، މީދާ ފަދަ ތަކެތި މީއްޗަކީ ނައްޞު އައިއްސަވާ އެއްޗިހި ޤަތުލު ކުރުން. އެ މީހުންނަށް ގެއްލުން ދޭ ފަދަ ޖަނަވާރުތައް. މީހުންނަށް، އިންސާނުންނަށް އުޅުމަށް އެއްޗިހި އުޅޭ ކަމުގަ ވާނަމަ އުޅުމަށް އުނދަގޫވެފަވާ މިފަދަ ޖަނަވާރުތައް ޤަތުލު ކުރުމަށް އައިއްސަވާ ޙަދީޘްތައް އައިއްސަވާ އަދި ޖަނަވާރުތައް މީގެން އިސްތިސްނާވާނެ. މިސާލަކަށް ހޯނު ފަދަ ތަކެތި. ހޯނުގައި އައިއްސަވަނީ އެއްފަހަރުން ޖަހާ މަރާލާފިޔާ 30 ސަވާބު ލިބޭނެ ކަމަށް. ދެފަހަރުން ޖަހާލާފިޔާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ 20 ސަވާބު. އެގޮތަށް ބައެއް ޖަނަވާރުތައް އެބަހުރި އިސްތިސްނާވެގެން. އެހެންނަމަވެސް އާއްމުކޮށް ދެން ހުރި ހުރިހާ ޖަނަވާރަކީ ވެސް އެއަށް ރަޙުމް ކުރުމަށް އަމުރު ކުރެވިފައިވާ އެއްޗިހި. އެހެންވެ އެކަން ބަޔާން ކުރުމަށްޓަކާ އިމާމުލް ބުޚާރީ މިތާނގަ މި ބާބު ގެންނަވާފަނީ. މިކަމަށް ދަލީލު ގެންނެވުމަށްޓަކާ ގެނެސްފަ މިވަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާޔަތްވެފައިވާ ރިވާޔަތެއް. ކަލޭގެފާނު ވިދާޅުވަނީ، قال أن رسول الله صلى الله عليه وسلم قال، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، بينما رجل يمشي بطريق، މީހަކު މަގެއްގަ ހިނގާފަ ދިޔައޭ، اشتد به العطش، އޭނާ ވަރަށް ކަރު ހިއްކާގެންފިޔޭ. ވަރަށް ކަރު ހިއްކާގެންފިޔޭ. فوجد بئرا فنزل فيها فشرب. ދެން އޭނާއަށް ފެނިއްޖެ ވަޅެއް، ފެން ވަޅެއް. فنزل فيها، ދެން އޭނާ އެއަށް ފޭބިޔޭ. فشرب، ދެން އޭނާ އޭގެން ފެން ބޮއެފިޔޭ. ثم خرج، ދެން އޭނާ ނުކުތޭ. فإذا كلب يلهث يأكل الثرى. އެހިނދުގަ ثرى من العطش. ދެން އޭނާ ނުކުތް ގަޑީގަ އެ ވަގުތު އޭނާ ފެނުނޭ ކުއްތާއެއް. ކުއްތާއެއް ބިމުގަވާ ފަނިފަކްސާތައް ކަމުންދުވާ ކުއްތާއެއް އޭނާ ފެނުނޭ. އެހެން ބަލާ، މިހާރު މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިތާނގަ މި ޙަދީޘް ބަސްފުޅުގަ ޛިކުރު މި ކުރެއްވި ފުރަތަމަ އޭނާގެ ޙާލަތު. އެހެން މީގެން އެނގޭ އެއްޗަކީ، މި ޙަދީޘުން އެނގޭ އެއްޗަކީ، އޭނާއަށް އެ ކުއްތާ ބިންމަތީގަ ވާ ފަނިފަކްސާތައް ކަމުން އެދާ ކަރު ހިއްކާގަނެފަ އެވާ ކުއްތާ، ކާއެއްޗެއް ނެތިގެން އެއުޅޭ ކުއްތާ ފެނުނު އިރު، އޭގެ މާ ގިނަ ދުވަސްތަކެއް ނުވެ، މާ ގިނަ އިރުތަކެއް ނުވެ، އޭނާ ކަރު ހިއްކާގެންފައިވާ ކަން ފުރަތަމަ ޙަދީޘްގަ ބަޔާން ކުރައްވާފަ މިވަނީ. އާއްމުކޮށް އިންސާނުން އެމީހުންނަށް އެ ކަމެއްގެ ރަހަ ލިބިފައިވާ ކަމެއްގަ، ނުވަތަ އެ ކަމެއްގެ ވޭން ތަޙައްމަލު ކުރާ ކަމެއް، އެހެން މީހަކު އެފަދަ ވޭނެއް ތަޙައްމަލު ކުރާތަން ފެނިއްޖިއްޔާ އޭނާއަށް އެކަމުގެ އިޙުސާސް އެހެން މީހުންނަށް ކުރެވޭ މިންވަރަށްވުރެން ބޮޑުވާނެ. މާނަޔަކީ، މީހަކަށް އޭނާޔަށް ވޭންތަކެއް ނުވަތަ މުޞީބާތްތަކެއް ޖެހިފަވަނީ، އެފަދަ މުޞީބާތެއް އެހެން މީހަކަށް ޖެހިފައިވާތަން ފެނިއްޖިއްޔާމު، އޭނާޔަށް އެކަމުގެ އަސަރު ކުރާލެއް ބޮޑުވާނެ. އެހެންވެގެން މީނާ އެހެން މީހުންނަށްވުރެން ބޮޑަށް މިކަން އޭނާ އިހުސާސް ކުރެވޭނެ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަން ބަޔާންކޮށްދެއްވުމަށްޓަކާ ފުރަތަމަ މި ކިޔާދެއްވާފަވަނީ އޭނާ ކުރީގެ ހުރި ހާލަތު ފެނިފާ އޭނާ މި ވަނީ ކިހިނެއް؟ ދެން އޭނާ މި ބުނަނީ، فقال الرجل، އޭނާ ބުނެފިޔޭ. އޭނާ ބުނެފިޔޭ، لقد بلغ هذا الكلب من العطش مثل الذي كان بلغني. ފަހެ ހަމަކަށަވަރުން މި ކުއްތާޔަށް މިވަނީ މީގެ ކުރިން އަހަރެންނަށް ޖެހިފާވާ ގޮތަށް އެހާ ބޮޑަށް ކަރުހިއްކާގެންފައޭ. އެވަރަށް ކަރުހިއްކުން ގޮއްސަވާ ކުއްތާއެކޭ މީ. ދެން އޭނާ މި ކަންތައް ކުރާ ގޮތަކީ، فنزل البئر. ދެން އޭނާ ފޭބިއޭ ވަޅަށް. ބައެއް ރިވާޔަތްތަކުގަ އަންނަނީ އެ ވަޅަކީ އެއީ ފޭބުން ވަރަށް އުނދަގޫ، އަރާ ފޭބުމަށް ވަރަށް އުނދަގޫ ވަޅެކޭ. ފަސޭހަ ވަޅެއް ނޫނޭ. ފުރަތަމަ އެއަށް ފޭބުމަކީ އުނދަގޫ ކަމެއް. އޭނާ އަތަކު އެވަގުތަކު ނެތް ދާންޏެއް. ވަޅަށް ފައިބައިގެން ފެން ނަގާނެ ދާންޏެއް އޭނާގެ އަތަކު ނެތް. އޭނާގެ އަނގައިން އުފުލަން މިޖެހެނީ އޭނާ އަރާގެން ހުރި ޚުއްފު އެއަށް ފެން އަޅާގެން. އެހެންވެ މިހާރު އޭނާ މި މަންޒަރު ފެނިފަ އޭނާ މި ބުނަނީ، އަހަރެން ކަރުހިއްކާގެންފަ ހުރި އިރު އެ ހުރި މިންވަރަށް ކަރުހިއްކާގެންފަވާ ކުއްތާއެކޭ މި. މި އަސްލު މިތާނގަ ނުކުތާއެކޭ. އޭނާގެ ހިތަށް އެވަރު ރަޙުމް. އެ ޖަނަވާރަށްޓަކާ އޭނާގެ ހިތަށް އެ ވަދެގެން ދިޔަ ރަޙުމް، އޭނާގެ ހިތުގެ ތެރެއަށް މި ކަމުގެ އިޙްސާސް ކުރެވިގެން ދިޔުން. މި ކިޔަނީ ޖަނަވާރެއްގެ ވާހަކަ. އޭގެން ވެސް އަދި ކުއްތާއެއްގެ ވާހަކަ. އެހެންވީމަ މި އާއްމުކޮށް އިންސާނުން އެމީހުންނަށް ވޭނެއް ތަޙައްމަލް ކުރަމުންދާ، މުޞީބާތެއް ތަޙައްމަލް ކުރަމުންދާ މީހެއް ފެނިއްޖެނަމަ، އެ ހިތަށް ރަޙުމް ވަދުމަކީ އެއީ އޭނާގެ އީމާންކަމުގެ ހުރިކަމުގެ ޢަލާމާތެއް. އަދި ކީއްވާނީ؟ މީ ޖަނަވާރެއްގެ ވާހަކަ. އާއްމު އިންސާނުންގެ ތެރޭ މިފަދަ ޙާލަތުގަ ނިކަމެތި ކަމުގެ ޙާލަތުގަ އުޅޭ މީހުން ފެނިފަ، އެކަމުގެ އިޙްސާސް ކުރެވެން ޖެހޭނެ. އެއީ މުއުމިނުންގެ ސިފައެއް އެއީ. ދެން އޭނާ ކަންތައް ކުރާ ގޮތް ކިޔާ ދެއްވާފަނި ޙަދީޘްގަ، فنزل البئر. އޭނާ ފޭބިއޭ ވަޅަށް. فملأ خفه. ދެން އޭނާގެ ޚުއްފު، އޭނާ އަރާގެން ހުރި ބޫޓު ފުރާލިއޭ. ثم أمسكها بفيه. ސިފަކޮށްދެއްވަނީ. ދެން އެއަށްފަހުގަ އެ ބޫޓު ނުވަތަ އެ ޚުއްފު އޭނާގެ އަނގައިން ހިފިއޭ. އަނގައިން، އޭނާގެ އަނގައިން ހިފިއޭ. ދެން އެއަށްފަހު އޭނާ އެ ވަޅުން މައްޗަށް އެރި. ނިކަން ބަލާ އޭނާގެ މަސައްކަތް ކުރި މަސައްކަތް ކުއްތާއަކަށް ފެން ދިނުމަށްޓަކާ. ކުއްތާއަކަށް ފެން ދިނުމަށްޓަކާ. މި ހުރިހާ ކަމެއް އެވީ ކިހިނެއް؟ އޭނާގެ ހިތުގަ އެއްކަލަ ކުއްތާ ދޭތެރޭ އޮތް ރަޙުމް ހިތުގަ އޮތީމާ. ޖަނަވާރެއްގެ ވާހަކަ މި ކިޔަނީ. ކުއްތާއެއް. ދެން އޭނާ އެ ވަޅުން ނުކުމެ، ތަވާޟުޢުވެރިކަމާއެއްކޮށް، އެއްކަލަ ކުއްތާއަށް އޭނާގެ އަތުން ފެން ދިނޭ. فسقى الكلب. އޭނާގެ އަތުން އޭނާ އެއަށް ފެން ދިނޭ. فشكر الله له. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ޝުކުރުވެރިވިއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވުމަކީ ކޮބާތޯ؟ އެއީ އޭނާގެ ޢަމަލު ﷲ ތަޢާލާ ޤަބޫލު ކުރެއްވުން. އޭނާގެ ޢަމަލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރެއްވުން. فغفر له. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ފާފަ ފުއްސެވިއޭ، އޭނާގެ މި ޢަމަލަށްޓަކާ. ނިކަން ވިސްނާ، މިއޮއް މާތްވެގެންވާ ޢަމަލު. އޭނާ އެ ކުރި ކަންތައް މާ ބޮޑު ކަމެއް ނޫން. އެހެންނަމަވެސް އޭނާގެ ފާފަ ފުހެވިގެން އެދިޔަ ޢަމަލު، އޭނާގެ އެ ފާފަ ފުހެދޭ ކަމަކަށް އެކަން މެދުވެރި ކުރީ ކޮން ކަމެއް؟ އެއީ އޭނާގެ އިޚްލާޞްތެރިކަން ހުރި މިންވަރު. ނިކަން ވިސްނާ، މިތާނގަ ނެތް އެއްވެސް މީހަކު އޭނާގެ ވަށައިގެންނެއް. ހަމައެކަނި ކުއްތާޔާ އޭނާޔާ އެކަނި މި ތިބީ. އެހެނަސް އޭނާގެ ހިތަށް އެ ވަތް ރަޙުމަކީ ހަމައެކަނި ﷲ އަށްޓަކާ ވަތް ރަޙުމެއް. ހަމައެކަނި ﷲ އަށްޓަކާ ރަޙުމެއް. މީހުން މިސާލަކަށް ތިބޭ ކަމުގަ ވާނަމަ، ބަޔަކު މީހުން ވަށައިގެން ތިބޭ ކަމުގަ ވާނަމަ، ފަހަރެއްގަ އޭނާގެ ހިތް ލެނބިދާނެތާ އެކަމަށް. އެމީހުންގެ މަދަޙަޔާ ޘަނާއަށްވެސް ފަހަރެއްގަ. އެހެނަސް މިތާކު ނެތް އެއްވެސް މީހެއް. އޭނާ އެކަނި. އޭނާ ބޭނުންވާނީ ހަމައެކަނި ﷲ ގެ ރުހުން އެކަނި. މި ހުރިހާ ބުރައެއް އޭނަ އުފުލީ ކުއްތާއަކަށްޓަކާ، ހަމައެކަނި ﷲ އަށްޓަކާ. އެއަށް ފޭބުމަށް އެއްވެސް އާލަތެއް، އެއްވެސް ވަސީލަތެއް ނެތި، އަނގައިން އެ ބޫޓަކަށް ލާގެން ފެން، ބޫޓަކަށް ފެން އަޅާގެން ނުވަތަ ޚުއްފަކަށް ފެން އަޅާގެން، އޭނާ އައިސް ތަވާޟުޢުވެރިކަންމަތީ ކުއްތާއަކަށް ފެންދީ ދިނުން ހަމައެކަނި ﷲ އަށްޓަކާ ކުރީތީވެގެން، ﷲ ސުބްޙާނަހު ވަތަޢާލާ އޭނާގެ ފާފަ ފުއްސެވީ. އޭނާގެ ފާފަ ފުއްސެވި. އެހެންވެ، ކުރާ ކޮންމެ ޢަމަލެއްގެ އިޚްލާޞްތެރިކަމުގެ މުހިއްމުކަން މި ޙަދީޘުން ވަރަށް ބޮޑަށް ހާމަވެގެންދޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وَمَنْ أَرَادَ الْآخِرَةَ وَسَعَىٰ لَهَا سَعْيَهَا وَهُوَ مُؤْمِنٌ. އާޚިރަތް އެދެގެން މީހަކު ކަމެއްކޮށްފިއްޔާ، وَسَعَىٰ لَهَا سَعْيَهَا، އަދި އެ އާޚިރަތަށްޓަކާ މަސައްކަތްތަކެއް ކުރާ މީހާ ހަމައެކަނި އާޚިރަތް އެދެގެން، وَهُوَ مُؤْمِنٌ، އޭނާއަކީ މުއުމިނެއްކަމުގަ ވާނަމަ، فَأُولَٰئِكَ كَانَ سَعْيُهُم مَّشْكُورًا. ފަހެ އެފަދަ މީހުން އެ ކުރާ މަސައްކަތަކީ ޝުކުރުވެރިވެގެންވާ ކަމެކޭ. އެ ބަހީ ﷲ ޝުކުރުވެރިވުމަކީ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޢަމަލަކަށް ޝުކުރުވެރިވުމަކީ އެ ޢަމަލެއް ޤަބޫލު ކުރެއްވުން. އެހެންވީމަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޢަމަލު ޤަބޫލު ކުރައްވާނީ އިޚްލާޞްތެރިކަން ހުރެއްޖިއްޔާ. ބައެއްފަހަރު ވާގޮތަކީ އާޚިރަތަށްޓަކާ ކުރާ ކަމެއްގަވެސް ދުނިޔަވީ މަންފާއެއް އޭގަ ނެތިއްޔާމު އެކަމުން ފަހަށްޖެހޭ ކަމުގަ ވަންޏާ އެ މައްސަލައެއް އެއީ. އެ މައްސަލައެއް. ހަމައެކަނި ﷲ އަށްޓަކާ އާޚިރަތަށްޓަކާ ކުރާ ކަމަކީ ހަމައެކަނި އާޚިރަތަށްޓަކާ ކުރާ ކަމެއް. އޭގެ މައްޗަށް ދުނިޔަވީ ކަންކަން ތަރުތީބުވެގެން އައިސްގެން ނުވާނެ. އެހެންވީމަ މި ޙަދީޘުން ވަރަށް ބޮޑަށް އެނގިގެން ދޭ މި ކުޑަކުޑަ ޢަމަލު އެހާ ބޮޑު ޢަމަލަކަށް ވެގެން ދިޔައީ، ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭ ހިނގާދިޔަ މި ކަންތައް އޭނާގެ މުޅި ފާފަތައް ފުހެދޭ ކަމަކަށް ވެގެން ދިޔައީ، އޭނާގެ ހިތުގަ އެވާ އިޚްލާޞްތެރި ކަމުގެ ސަބަބުން. އެހެންވެ، އެއްފަދަ އެއް ޢަމަލެއް ދެ މީހަކު ކޮށްފާނެ، އެކަމަކު ސަވާބާ ދަރުމައިގަ ބިމާ އުޑާހާ ތަފާތު ވެދާނެ. އެއް ޖަމާޢަތެއްގަ އެތައް ބަޔަކު ނަމާދު ކޮށްފާނެ، އެކަމު ސަވާބާ ދަރުމައިގަ އެންމެން ހަމަހަމައެއް ނުވާނެ. އެއީ އެމީހެއްގެ ސަވާބާ ދަރުމަ ބިނާވެފަ ވަނީ އޭނާގެ އިޚްލާޞްތެރިކަމުގެ މައްޗަށް ކަމުގަ ވާތީ. އެހެންވީމަ ކުޑަކުޑަ ޢަމަލެއްވެސް ވަރަށް ބޮޑު ޢަމަލަކަށް ވެގެން ހިނގާދާނެ އޭނާގެ ނިޔަތުގެ ސަބަބުން ނުވަތަ އިޚްލާޞްތެރިކަމުގެ ސަބަބުން. އެހެން ރިވާޔަތްތަކުން އެނގެނީ މިކަން މިގޮތަށް ކުރީ ހަށިވިއްކާ އަންހެނެކޭ. ހަށިވިއްކާ އަންހެނެއް. އެއާއެކު ބޮޑު ފާފައެއް އެއީ. މީސްތަކުންގެ ތެރޭ ޒިނޭ ކުރަމުން ދުވަމުން ދިޔަ އަންހެނެއްގެ ވާހަކަ. އިބްނުލް ޤައްޔިމް މަދާރިޖުއް ސާލިކީން ބައިނަ މަނާޒިލި އިއްޔާކަ ނަޢުބުދު ވަ އިއްޔާކަ ނަސްތަޢީން މި ފޮތުގަ މި ވާހަކަ ޛިކުރު ކުރައްވާ ވިދާޅުވެފަ ވަނީ މި އިޚްލާޞްތެރިކަމުގެ ވާހަކަ ދައްކަމުން. وقريب من هذا ما قام بقلب البغي. މިކަމާ އިޚްލާޞްތެރިކަމުގެ ވާހަކަ ދައްކަމުން ވިދާޅުވަނީ މިކަމާ ކައިރި ކުރާ ކަހަލަ ޙާދިސާ ހިނގާފައޭ ހަށިވިއްކާ އަންހެނާގެ ކިބައިން. التي رأت ذلك الكلب. އެ ކުއްތާ ފެނުނު ހަށިވިއްކާ އަންހެނާ. وقد اشتد به العطش يأكل الثرى. އެ ކުއްތާ ކަރުހިއްކާގެންފައި ވަނީ ބިމުގަ ފަނިފަކްސާތައް ކަމުންނޭ ދިޔައީ. فقام بقلبها. ދެން ފަހެ އެ އަންހެނާ އޭނާގެ ހިތުން بقلبها ذلك الوقت. އެ ވަގުތުގަ އޭނާގެ ހިތް ތެދުވިއޭ. މާނައަކީ އޭނާގެ ހިތް އެއްވެސް މީހަކު ވަށާގެންނެއް ބަލާކަން އޭނާ ކުރާ ހެޔޮކަން އަނެއް އެ ކުއްތާއަށްޓަކާ ނުވަތަ އޭނާގެ ރަޙުމް ކުރާކަން މީހުންނަށް ދެއްކުމަށްޓަކާ ކުރާނެ އެއްވެސް ބަޔަކު ނެތް ހުއްޓާ އޭނާގެ ހިތް ތެދުވިއޭ އެކަމަށް. مع عدم الآلة، އަދި އޭނާގެ ނެތޭ އެއްވެސް ވަސީލަތެއް، އެ ވަޅުން ފެން ނަގާނެ ދާންޏެއް އެއްޗެއްވެސް ނެތޭ. وعدم المعين، އެހީތެރިވާނެ މީހަކުވެސް ނެތޭ އަންހެނެއް. وعدم من ترائي به وعملها، އަދި އޭނާގެ އެ ޢަމަލު ދައްކާނެ އިތުރު ބަޔަކުވެސް ނެތޭ އެތާކު. ما حملها على أن غرت بنفسها، އޭނާގެ ނަފްސު ހެއްލުންތެރި ކުރާނެ މިފަދަ އެއްވެސް ކަމެއް ނެތޭ. في نزول البئر، ވަޅަށް ފޭބުމުގަ ހެއްލުންތެރި ކުރާނެ އިތުރު އެއްވެސް ކަމެއް ނެތޭ. وملء الماء في خفه، ދެން އޭނާ އޭތި އެ ވަޅަށް ފާބާ ޚުއްފަށް ފެން އަޅާ، ولم تأب بتعرضها لتلف. އޭނާ އެއްވެސް ޖެހިލުންވުމެއް ނުވިއޭ، ނުވަތަ އެއްވެސް ގޮތަކަށް ވިސްނާލެވިފައި ނެތޭ، އެ އުނދަގޫ ވަޅުން އޭނާއަށް ލިބިދާނެ ގެއްލުމަކަށް، އަރާ ފޭބުމުގަ އޭނާއަށް ލިބިދާނެ އެއްވެސް ގެއްލުމަކަށް ފަރުވާލެއް ނުބަހައްޓާ އޭނާ މިކަން ކުރީމާ، وحملها خفها بفيها، އަދި އޭނާ އެ އަންހެނާ އެ ޚުއްފު އޭނާގެ އަނގައިންނޭ ހިފީ، އަނގައިން ހިފީ، ހިފާނެ އެއްވެސް އެއްޗެއް އިތުރު އާލަތެއްވެސް ނެތީމާ، وهو ملآن، އޭތި ފުރިފަވަނިކޮށް އަދި. ބޮޑު ޚުއްފެއް ފުރޭންދެން ފެން އެޅީމާ، ވަރަށް ބާރަށް ހިފަހައްޓާގެން އެރޭނީ ވެސް އަނގައިން ދަތުން. حتى أمكنها الرقي من البئر. ދެން އޭނާ ގަދައަޅާ މަސައްކަތްކޮށްފަ އެ ވަޅުން ފޭބީ އެ ފެން ހިފައިގެން. ثم تواضعها، ދެން އެ އަންހެން މީހާ ތަވާޟުޢުވެރިކަމާއެއްކޮށް، لهذا المخلوق الذي جرت عادة الناس بضربها، މީ އާދަކޮށް މީސްތަކުން އެއްޗަކަށް އަނިޔާކޮށް ތަޅާ ހަދާ މިފަދަ ދަށް ޖަނަވާރަކަށް ފެންދިނުމަށްޓަކާ، ޖަނަވާރަކަށް ފެންދިނުމަށްޓަކާ ތަވާޟުޢުވެރިކަމާއެއްކޮށް އޭނާ އެ މަޑުކުރިން. فأمسك له الخف بيدها حتى شرب. އޭނާގެ އަމިއްލަ އަތުން އެއަށް ފެންބޯން ދިނޭ. އެ ކުއްތާ ފެންބޯން ދިނީމާ ކިހިނެއް މިވީ؟ من غير أن ترجو منه جزاء ولا شكورا. އެއްވެސް ޖަޒާއަކަށް ޝުކުރުވެރިވުމަކަށް ބޭނުން ނުވާ ހާލު އޭނާ މިކަން ކުރީމާ، فأحرقت أنوار هذا القدر من التوحيد. މި ޢަމަލުގެ ސަބަބުން އޭނާގެ ގާގާ ވާ ތައުޙީދުގެ ހުޅުކޮޅު ދިއްލާލާގެން ދިޔައޭ. އޭނާގެ ތައުޙީދުގެ ހުޅުކޮޅު މި ފަދަ ނުބައި ޢަމަލެއްގަ ވީ މީހެއް އޭނާއަކީ ކުރީގަ. ހަށިވިއްކަމުން ދުވުނު މީހެއް. އެނަސް އޭނާގެ އިޚްލާޞްތެރިކަމުގެ މި ޢަމަލުގެ ސަބަބުން އޭނާގެ ގާގާ އެވާ ތައުޙީދުގެ ހުޅުކޮޅު ރޯވެގެން ދިޔައޭ. ما تقدم منها من البغاء وغفر لها. އޭނާ ކުރަމުން ދިޔަ، އޭނާ ކުރަމުން އެދިޔަ ހަށިވިއްކުމުގެ ކަންތައްތައް ނެތިކޮށްލާ އޭނާގެ ފާފަ ފުހެދޭ ކަމަކަށް އެ ޢަމަލު ވެގެން ދިޔައީ. އެއީ އިޚްލާޞްތެރިވީމަ. އެހެމަ އިޚްލާޞްތެރިކަމުގެ މުހިއްމުކަން މި ޙަދީޘުން އެނގިގެންދަނީ. ދެން އެހެންފަހު قالوا، ދެން މީސްތަކުން ދަންނަވާފިޔޭ، يا رسول الله، އޭ ﷲގެ ރަސޫލާއޭ، وإن لنا في البهائم أجرا، އޭ ﷲގެ ރަސޫލާއޭ، މިފަދަ ބަހާއިމްތަކަށް، ގެރިބަކަރި ޖަމަލު، މި ޖަނަވާރުތަކަށް އަޖުރުވޭ ހެއްޔޭ އެއްކޮށްދޭ ކަންތައްތަކަށް؟ އަޞްޙާބުބޭކަލުން ކަންތައްތައް ދެނެގަތުމަށްޓަކާ ހުންނަ ޝައުގުވެރިކަން މީގެން އެނގެނީ. ސުވާލު ކުރައްވަނީ، މިކަމަކީ މި އަޖުރު ލިބޭ ކަމެއް ހެއްޔޭ؟ އެހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، في كل ذات كبد رطبة أجر. ކޮންމެ ތެތް މޭގަނޑެއްވާ ކޮންމެ އެއްޗަކަށް އަޖުރުވޭ. އެ ސަބަބަކީ ކޮބާ؟ މެޔަކީ ތެތްކޮށް ހުންނަ އެއްޗެއް. އެއީ މީހާ ދިރިހުރުމަށްޓަކާ މޭ ތެތްވާން ޖެހޭނެ. އެ މޭ ހިކިގެން ދާނެ މީހާ މަރުވީމަ. އެހެންވެ ޙަދީޘްގަ އަންނަނީ ތެތް މެޔެއްވާ ކޮންމެ އެއްޗަކަށް، މާނައަކީ ދިރިހުރި ކޮންމެ އެއްޗަކަށް އަޖުރު ލިބޭނެ އެޔަށް ހެޔޮ ކަމެއް ކޮށްދީފިއްޔާ. ކޮންމެ ގޮތެއްވިޔަސް މި މެޔަށް ފިނިކަމެއް ނާންނާނެ، ނުވަތަ ތެތްކަމެއް ނާންނާނެ، ފެނާލާގެން މެނުވީ. އަދި ހަމައެއާއެކު މި ޙަދީޘުން ދަލީލު ލިބޭ ފެން ޞަދަޤާތް ކުރުމުގެ މާތްކަން. ފެނުން ޞަދަޤާތް ކުރުމަކީ ވަރަށް މާތް ކަމެއް. މި އަންހެން މީހާ ފެން ދިނީ. ޙަދީޘްގަ އަންނަނީ ކޮންމެ ތެތް މެޔަކަށް އަޖުރުވޭ. އޭގެ މާނައަކީ އެ ފެން ބޭނުންވާނެ. އެކީ ޤުރުއާން ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ ހުރިހާ އެއްޗެއްގެ ދިރުން ވެސް ބިނާވެފަނީ ފެނުގަ. وجعلنا من الماء كل شيء حي. ތިމަން އިލާހު ކޮންމެ އެއްޗެއްގެ ދިރުން ލެއްވީ ފެނުގައޭ. ތިމަން އިލާހު ކޮންމެ އެއްޗެއްގެ ދިރުން ލެއްވީ ފެނުގައޭ. އެހެންމަ ފެނުން ޞަދަޤާތް ކުރުމަކީ އެންމެ މާތްވެގެންވާ ޞަދަޤާތުގެ ތެރެއަށް ހިމެނޭ އެއްޗެއް. މިކަމަށް ދަލީލު ކުރާ ބައިވަރު ޙަދީޘްތައް ހުރޭ. އެގޮތުން އަނަސްގެފާނު ވިދާޅުވަނީ، قال سعد بن عبادة، ސަޢުދު ބިން ޢުބާދާ ވިދާޅުވި، يا رسول الله، އޭ ﷲގެ ރަސޫލާ، إن أم سعد كانت تحب الصدقة، އުއްމު ސަޢުދު އެބަ ޞަދަޤާތް ކުރާން ލޯބި ކުރޭ. أفينفعها أن أتصدق عنها بعدها؟ ތިމަން ކަލޭގެފާނަށް އެކަމަނާ އަވަހާރަވެ ދިޔުމަށްފަހުގަ އެކަމަނާގެ މަތިން ޞަދަޤާތް ކުރެވިދާނެހޭ؟ قال، ޙަދީޘް ކުރެއްވިއޭ، نعم، އާދޭހޭ. وعليك بالماء، ކަލޭގެފާނަށް ވަނީ ފެނޭ، ފެން ޞަދަޤާތް ކުރުމޭ. ފެން ޞަދަޤާތް ކުރުމޭ. އަދި ކީ ސަލަފުއް ޞާލިޙުން ވަރަށް ގިނަ ބަލިތަކަށް ފަރުވާ ކުރެއްވި ފެނުން ޞަދަޤާތް ކޮށްގެން. ވަރަށް ބޮޑަށް އެބޭކަލުން ސަމާލުކަން ދެއްވި ކަމެއް އެއީ، އަހައްމިޔަތުކަން ދެއްވި ކަމެއް އެއީ، ފެން ޞަދަޤާތް ކުރުން. އަދި އެކަމަށް އެ ފެން ޞަދަޤާތް ކޮށްގެން ބަލިތަކުން ފަރުވާ ހޯދުން. ބަލިތަކުން ފަރުވާ ހޯދުން. މިގޮތުން މުންޒިރީ ތަރްޣީބުއް ތަރްހީބްގަ ގެންނަވާފަވޭ ޢަލީ ބުން އަލް ޙަސަންގެ އަރިހުން ރިވާޔަތްފާ ރިވާޔަތެއް އިބުނު މުބާރަކްގެ އަރިހުން. އިބުނު މުބާރަކު އެއްދުވަހެއްގަ ސުވާލު މި ކުރަނީ، އިބުނު މުބާރަކަށް، سمعت ابن المبارك وسأله رجل، މީހަކު އައިސް މި ސުވާލު ކުރަނީ އިބުނު މުބާރަކްގެ އަރިހުގަ، يا أبا عبد الرحمن، އޭ އަބޫ ޢަބްދުއްރަޙްމާނޭ، قرح خرجت في ركبتي منذ سبع سنين، ތިމަންނަގެ ދެ ކަކުލުގަ އެބަހުޅޭ ޒަހަމެއް، ޒަހަމުވެފަ. 7 އަހަރު ވެއްޖެ ރަނގަޅު ނުވޭ އަދިވެސް. 7 އަހަރު ވެއްޖެ ރަނގަޅު ނުވޭ. وقد عالجت بأنواع العلاج. ތަފާތު ވައްތަރުގެ ފަރުވާތައް ތިމަންނާ ކޮށްފީމޭ މިކަމަށް. އެހެންނަމަވެސް، وسألت الأطباء فلم أنفع به. ބައިވަރު ޑޮކްޓަރުންނާ ސުވާލުވެސް ކޮށްފީމޭ، އެއްވެސް މަންފާއެއް ނުކުރޭ. قال، އެހިނދުގަ އިބްނު މުބާރަކް މި ދަންނަވަނީ، اذهب، ދާށޭ، فانظر موضعا يحتاج الناس الماء. ބަލާށޭ ސަރަހައްދެއް، އެ ސަރަހައްދެއްގަ މީސްތަކުން ފެނަށް އެންމެ ބޭނުން ޖެހިގެންވާ. فأحفر هناك بئرا، އެތާނގަ ވަޅެއް ކޮންނާށޭ. فإني أرجو أن تنبع هناك عين ويمسك عنك الدم، ففعل الرجل فبرئ. ދެން އޭނާ ފެން ހުރި ތަނެއް ހޯދާގެން، ފެން ހާޖަތް ޖެހޭ ސަރަހައްދެއް ހޯދާގެން، އެތާނގަ ވަޅެއް ކޮނެގެން މީސްތަކުންނަށް ފެން ލިބޭ ގޮތް ހެދިޔޭ، އޭނާގެ ބަލި ފަސޭހަވެގެން ދިޔައީ. ބައިހަޤީ އެކަލޭގެފާނު ރިވާ ކުރައްވާފާ ރިވާޔަތެއްގައި އައިސްފަވަނީ. މި ހުރިހާ ކަމެއް ބިނާވަނީ އިޚްލާޞްތެރިކަމަށް. މިނޫންވެސް ރިވާޔަތްތައް މި މައުޟޫގަ އައިސްފަވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އެހެން ޙަދީޘެއްގަ އައިސްފަ ވަނީ، އެންމެ ހެޔޮ ޞަދަޤާތަކީ ފެނުން ކުރާ ޞަދަޤާތެއް. މިތާނގަ ފެންކޮޅެއް ކުއްތާޔަކަށް ފެން ދިން މީހާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ އެ ޢަމަލު ޤަބޫލު ކުރައްވާ، އޭނާގެ ފާފަ ފުއްސަވާ ދެއްވި ވާހަކަ މި ޙަދީޘްގަ އައިސްފައިވަނީ. އަދިވެސް މިކަމަށް ދަލީލު ގެނައުމަށްޓަކާ، އަލްއިމާމުލް ބުޚާރީ އިތުރު ޙަދީޘް ބަސްފުޅެއް ގެންނަވާފައި، ޢަބްދުﷲ ބުން ޢަމްރު ޢުމަރުގެ އަރިހުން ރިވާޔަތްފާ ރިވާޔަތެއް އެކަލޭގެފާނު ވިދާޅުވަނީ، أن رسول الله صلى الله عليه وسلم قال، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، عذبت امرأة في هرة. އަންހެނަކަށް ޢަޒާބު ނަރަކާގަ ދެއްވޭ ބުޅަލަކާ ހުރެ. މީގެން އެނގޭ އެއްޗަކީ، ޖަނަވާރުންނަށް ރަޙުމް ކުރުމަކީ އެއީ އިޚްތިޔާރީ ކަމެއް ނޫނޭ. އެއީ ކުރަން ޖެހޭ ވާޖިބު ކަމެކޭ. ނުކޮށްފިއްޔާ ނަރަކާގެ ޢަޒާބު ދެވޭ ކަމެކޭ. ދެން އަދި ކިހިނެއް ވާނީ؟ އިންސާނުން ޖަލުތަކަށާ ތަންތަނަށް ލާގެން އެމީހުންނަށް އެކަށީގެން ނުވާ އަދަބު، ބޮޑެތި އަދަބު ދީ އަނިޔާކޮށް، މިކަހަލަ ކަންތައްތައް ކުރުން އަދި މާ ނުރުހުންތެރިކަން ބޮޑުވާނެ. އަންހެނަކަށް ޢަޒާބު ދެއްކުނެވޭ ބުޅަލެއްގެ ސަބަބުން. حبستها حتى ماتت. އޭނާ އެ ބުޅާ ހިފެހެއްޓިއޭތި މަރުވާންދެން. جوعا، ބަނޑުހައިވެގެން މަރުވާންދެން. ބަނޑުހައިވެގެން މަރުވާންދެން. ބައެއް އެހެން ރިވާޔަތްތަކުގަ އަންނަނީ ކޮޓަރިއެއް ނުވަތަ ޖަލެއްކަހަލަ ތަނަކަށް ލާފައި ބޭންދީ ގަސްތުގަ ނޭނގިގެންނެއް ނޫން. ދޮރު ޖަހާފަ މިދިޔައީ ބުޅަލަށް ނުނިކުމެވޭ ގޮތަށް. ދެން އޭތި ކާން ބަނޑުހައިވެގެން ގޮސް މަރުވީ. އޭނާ ތެޅީކީވެސް ނޫން. އިތުރު ކަމެއް ނުކުރޭ. އޭނާ މިކުރި ކަމަކީ އޭނާ ދާނެ މަގު ބަންދުކޮށްލީ. އޭތި އަމިއްލައަށްވެސް ކާން އޮތް މަގު ބަންދުކޮށްލީ. فدخلت فيها النار. ދެން އޭނާ އޭގެ ސަބަބުން ނަރަކަޔަށް ވަދުނޭ. އޭނާ އޭގެ ސަބަބުން ނަރަކަޔަށް ވަދުނޭ. والله أعلم لا أنت أطعمتيها. އޭތި ކާކަށް ދުލެއްވެސް އޭނާ ނުކުރިއޭ. ولا سقيتيها، އަދި އޭނާ އެ ކާކަށްވެސް ނުދޭ، އަދި ބޯކަށްވެސް ނުދޭ. حين حبستيها، އެ އަންހެނާ އެ ހިފެހެއްޓި އިރުގަ، އެ ބުޅާ ހިފެހެއްޓި އިރުގަ، އެޔަށް ކާކަށްވެސް ނުދޭ، ބޯކަށްވެސް ނުދޭ. ولا أنت أرسلتيها، އަދި އެ އަންހެނާ އޭތި ދޫވެސް ނުކޮށްލައްވައޭ، ދޫވެސް ނުކުރައްވައޭ. فأكلت من خشاش الأرض، ބިންމަތީގެ ފަނިފަކްސާތައް ކާގެން އޭތި އަމިއްލައަށް އުޅެން އޭތި ދޫވެސް ނުކުރިއޭ. ދޫވެސް ނުކުރޭ. އޭގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ނަރަކާގެ ތެރެއަށް ވެއްދިއޭ. މި ރިވާޔަތް އަލްއިމާމް މުސްލިމްގަ އައިސްފަވޭ. މިފަދަ ރިވާޔަތެއް އެހެން ގޮތަކަށް އައިސްފަވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަލޭފާނުގެ ޙަޔާތްޕުޅުގަ އެންމެ ފަހަރަކު އިރު ކޭތަ ހިއްޕި. އެ ޙަދީޘްގަ، ދިގު ޙަދީޘެއް، އިރު ކޭތަ ނަމާދު ކުރެއްވި ހިނދުގަ، މި ޙަދީޘްގަ އަންނާނެ އިރު ކޭތަ ނަމާދު ކުރާ ގޮތް. ވަރަށް ދިގުކޮށް ރުކޫ ކުރައްވާ، ދެ ރުކޫ ކުރައްވާ، މިކާ ރިވާޔަތުގަ އައިސްފަވާނެ މި ނަމާދު ކުރައްވާ ގޮތް. މިގޮތުން އެކަލޭގެފާނު ކަންތައް ކުރެވުމަށްފަހުގަ ވަކި ހަމަޔަކުން އެކަލޭގެފާނު މި ކުރައްވާ ކަމަކީ، إنه عرض علي كل شيء وتوعدونه فعرضت علي الجنة حتى لو تناول منها قطعة أخذته. އެކަލޭގެފާނު އެއްފަހަރެއްގަ ކުރިޔަށް ޖެހިވަޑާގެންފާ، އަނެއްބައިފަހަރު ފަހަތަށް މި ޖެހެނީ. ނަމާދުގަ ހުންނަވާގެން. ޞަޙާބީބޭކަލުންނަށް ވަރަށް އެހެން ކަހަލަ މަންޒަރަކަށް މި މަންޒަރު ވެގެން ދިޔައީ. ދެން ޙަދީޘް ކުރައްވަނީ، މިކަމާ މެދު ސުވާލު ކުރީމާ، ސުވާލު ކުރެއްވީމާ ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނަށް ސުވަރުގެޔާ ނަރަކަ ދައްކާލެވުނޭ. ޙަޤީޤީ ދެއްކުމަކުން. ޚިޔާލެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަވެޑިގެން. އެކަލޭގެފާނު ކޭތަ ނަމާދު ކުރައްވަން ހުންނަވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވަނީ ނަރަކަ، ވަރަށް ހަމަ އޭގެ ޒާތުގަ އޭގެ އަސްލު ދެއްކެވުމަކުން ނަރަކަ، އޭގެ އަސްލު ދެއްކެވުމަކުން ސުވަރުގެ ދައްކަވަނީ. އަޞްޙާބޭކަލުން ފަހަތުގަ ތިއްބަވާ ނުފެނޭ. ހަމައެކަނި އެކަލޭގެފާނަށް ފެނުނު. ދެން އެކަލޭގެފާނު ކުރިއަށް ޖެހިފަ، ފަހަތަށް މި ޖެހެނީ. ކުރިއަށް ޖެހިފަ، ފަހަތަށް މި ޖެހެނީ. މިކަމާ މެދު ސުވާލު ކުރެވެނީ ދަންނަވަނީ ތިމަން ކަލޭގެފާނަށް ސުވަރުގެ ދައްކާލެވުނޭ. حتى لو تناولت منها قطعا فأخذته أو قال تناولت منها قطعا فقصرت يدي عنه. ވިދާޅުވަނީ، އެ ސުވަރުގޭގަ މޭވާއިން ކުރެ މޭވާއެއް. ސުވަރުގެއިން އެއްޗެއް. އެހެން ރިވާޔަތްތަކުން އެނގޭ މޭބިސްކަދުރުކަން. އެ ފެނުނީމަ ތިމަން ކަލޭގެފާނު ކުރިއަށް ޖެހިވަޑައިގަންނަވަނީ އޭތި ނެގުމަށްޓަކާ. ބައެއް ރިވާޔަތްތަކުން އަންނަނީ އޭތި ނަގާ ކާފިކަމުގަ ވާނަމަ ދުނިޔެމަތީގަ އޭތި ލިބުނީހޭ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާފައިވާ ކަމެއް ނޫން ސުވަރުގޭގެ އެއްވެސް އެއްޗެއް ދުނިޔެމަތީގަ ލެއްވުމެއް އެގޮތަށް. އެ ސަބަބަކީ ދުނިޔޭގަ މިހުންނަ މޭވާތަކަކީ މީ އޭގެ ހަމައެކަނި ނަން އެއްގޮތީ. އެހެނަސް އޭގެ އަސްލު ރަހަތަކާ އެއްޗިހި ސުވަރުގޭގަ ލިބޭނީ. އެއީ ލޮލަކަށް ފެންނާނެ އެއްޗެއް ނޫން، ހިތަކަށް ތަޞައްވަރު ކުރެވޭނެ އެއްޗެއް ވެސް ނޫން ސުވަރުގޭގެ ނިޢުމަތްތަކަކީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ އެކަލޭގެފާނު ފަރިއްކުޅު ވިކަމުގަ ވާނަމަ ދުނިޔެއިން ފެނުނީހޭ. ދުނިޔެއިން ފެނުނީ. އެހެންނަމަވެސް އެކަލޭގެފާނަށް އެކަމެއް ނުވޭ. ދެން އެކަލޭގެފާނު ނަރަކަ ދައްކާލެވުނޭ. ނަރަކަ ދައްކާލެވުނީމަ ދެން އެކަލޭގެފާނު މި ޖެހެނީ ފަހަތަށް، ޖެހިވަޑައިގަންނަނީ ފަހަތަށް. ބިރުން. އެ ނަރަކާގެ ކަންތައްތަކާ ހުރެ ބިރުން އެކަލޭގެފާނު ފަހަތަށް ޖެހިވަޑައިގަންނަވަނީ. ދެން ޙަދީޘް ކުރައްވަނީ، فرأيت فيها امرأة. ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަތީމޭ ނަރަކާގެ ތެރެއިން އަންހެނަކު. ނަރަކާގެ ތެރެއިން އަންހެނަކު ދެކެނީމޭ حميرية سوداء. ޙިމްޔަރީ އެ ޔަމަނުގެ ސަރަހައްދެއް އެ. އެތަނުގެ އަންހެނަކު، ކަޅު އަންހެނަކު ދެކުނީމޭ، طويلة ދިގު ކަޅު އަންހެނަކު ތިމަންނަ ދެކުނީމޭ، ތިމަން ކަލޭގެފާނު ދެކުނީމޭ، تعذب في هرة لها. އެ އަންހެނާގެ ގެންގުޅުނު ބުޅަލަކާ ހުރެ ނަރަކާގަ ޢަޛާބު ދެވެމުން ދިޔަ އަންހެނަކު ތިމަން ކަލޭގެފާނު ދެކުނީމޭ. ربطتها، އެ އަންހެނާ އޭތި ބަނދުނޭ، فلم تطعمها، އަދި އެ ކާކަށް ނުދިނޭ، ولم تسقها، އަދި އެ ބޯކަށްވެސް ނުދޭ، ފެން ބޯކަށްވެސް ނުދޭ، ولم تدعها تأكل من حشاش الأرض، އަދި ކިޔެއް ދޫވެސް ކޮށް ނުލައޭ އޭތި އަމިއްލައަށް ބިންމަތީގެ ފަނި ފަކްސާތައް ކާގެން އުޅޭ. އެހެމަ އޭގެ ސަބަބުންނޭ އޭނާ ނަރަކަޔަށް ވަދުނީ. ފަހުން އަދި އަންނާނެ. މީގެން ދަލީލު ނެގޭ، ދަލީލު ލިބޭ މިއްޗި ގެންގުޅުމަކީ، ކޮށިކޮށްޓަށްލާން އެއްޗި ގެންގުޅުން ހުއްދަކަން. އެކަމަ މިކަންތައްތައް ކުރަންޏާމު، ކާންދީފަ، މުވަންދީފަ، މިކަންތައްތައް ކުރަންޏާ. އެކަމާ ބެހޭ ގޮތުން އަދި ވަކިން ބާބެއް އެބަ އާދެ. އެހެމަ މި ޖަނަވާރަކީ އެއީ އެއްޗިއްސަށް ހެޔޮކޮށް ހިތަން އަމުރުވެގެންވާކަން އެއްޗިހިތަކެއް އެއީ. އަދި މި ޙަދީޘުން އަދި އިތުރަށް ދަލީލު ލިބޭ ސުވަރުގެޔާ ނަރަކަޔަކީ މިހާރު ވާ ތަންތަންކަން. މިހާރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރު ކުރައްވާފައިވާ މިހާރު މި ވަގުތުވެސް ހުރި ތަންތަންކަން އެއީ ސުވަރުގެޔާ ނަރަކަޔަކީ. އެހެމަ މީގެން އެނގޭ އެއްޗަކީ ބުޅާ ނުވަތަ އެނޫންވެސް ޖަނަވާރު ފަދަ ތަކެއްޗަކީ އެޔަށް ހެޔޮކޮށް ހިތާ އެޔަށް ރަޙުމް ކުރަން ޖެހޭ އެއްޗެއްކަން. އެ ރަޙުމް ކުރަން ޖެހޭ އެއްޗެއްކަން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފެންނަ ސަރަޙައްދެއްގަ ބުޅަލެއް ނުވަތަ އެނޫން އެއްޗެއްވެސް އައިއްސިއްޔާ އޭތި ދޫކޮށްލާގެން އޭތި ކާން ބޭނުން އެއްޗެއް ކާން އުނދަގުލެއް ނުކުރާ ކަމުގަ ވަންޏާމު އެ ގޯނާއެއް ނުކޮށްވޭތޯ ބަލާން ޖެހޭނެ. މީގެން ދަލީލު ލިބޭ އެބަ، މިކަމުގެ އަހައްމިއްޔަތުކަން މީގެން އެބަ އެނގޭ. މިކަމަކީ މީ ލުއިފަސޭހަ ކަމެއް ނޫންކަން. ޖަނަވާރުންގެ ކަންތައްތަކަކީ ލުއިފަސޭހަ ކަމެއް ނޫންކަން މި ދަލީލުތަކުން އެނގިގެންދޭ. އެހެން ޙަދީޘްތަކުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އެބަވޭ، ޖަނަވާރުތަކަށް އޯގާތެރިވުމުގެ ގޮތުން ކުރަން އެނޫން ބައެއް ކަންތައްތަކަށް އިޝާރާތް ކުރެވިގެން ގޮތުން، ޖަނަވާރުތަކަކީ އެއީ ދުނިދަނޑި ޖެހުން ނުވަތަ މީހުން އަމާޒަށް އެއްޗިހި ޖަހާ އިރުގަ އަމާޒު ކުރެވޭ އެއްޗަކަށް އެ އެއްޗިހި ނުހެދުމަށް، ހެދުން އެ ނަހީ ކުރައްވާފަވޭ. ގޮތުން ރަސޫލު ޙަދީޘް ކުރައްވަނީ، "لا تتخذوا شيئا فيه الروح غرضا." ފުރާނަ ހުރި އެކެއްޗެއްވެސް އެއީ އަމާޒަށް ތަމްރީނުވުމަށްޓަކާ ބޭނުން ކުރެވޭ އެއްޗަކަށް ނަހަދާށޭ. އެއީ ކާޅު ކަމުގަ ވިޔަސް، އެހެން އެއްޗެއް ކަމުގަ ވިޔަސް، ބަޑިޖަހަން ވިޔަސް، ތީރު ޖަހަން ކަމުގަ ވިޔަސް، ތަމްރީނުވުމަށްޓަކާ، އަމާޒު ކުރުމަށްޓަކާ، ދިރިހުރި އެއްޗިހި ނަހަދައްޗޭ. ދިރިހުރި އެއްޗިހި ނަހަދައްޗޭ. އެހެންވީމަ މި ތަކެއްޗަށް ހެޔޮކޮށް ހިތުމަކީ އެއީ އިސްލާމް ދީނުގަ ބާރު އަޅުއްވާފައިވާ ކަމެއް. އަދި ކިޔެން އެކަން ދޫކޮށްލުމަކީ އޭނާ ޢަޛާބުގެ ތެރެއަށް ވަންނަން ޖެހޭނެ ކަމެއްކަން މި ދަލީލުތަކުން އެނގިގެންދޭ. ދެން އެއަށްފަހު އަލްއިމާމުލް ބުޚާރީ މި ބާބުގަ އިތުރު ޙަދީޘް ބަސްފުޅެއް ގެންނަވަނީ، ޢަބްދުﷲ ބިން ޢަމްރު ބިން ޢާޞްގެ އަރިހުން ރިވާ ކުރައްވާނީ، ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި ވަނީ، "ارحموا ترحموا." ތިޔަބައިމީހުން ރަޙުމް ކުރާށޭ، އޭރުން ތިޔަބައިމީހުންނަށް ރަޙުމް ކުރައްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، މާނަ ޤިޔާމަތް ދުވަހުގަ. އެމަ ޖަޒާ ވަނީ އެމީހުން ޢަމަލު ކުރާ ޖިންސަކުން. އެމީހަކު އުޅޭ، އެމީހުން ކަންތައް ކުރާ ގޮތަށް އެމީހަކާ ދޭތެރޭ ކަންތައް ވެގެން ދާނެކަން މި ޙަދީޘުން އެނގެންދަނީ. "واغفروا يغفر الله لكم." މާފު ކުރާށޭ، އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ޢަފޫ ކޮށްދެއްވާނެ. "ويل للأقماع القول." އަޤްމާޢުލް ޤައުލުގެ މީހުންނަށް ހަލާކު ހުއްޓޭ. ވައިލު ބޭނުން ކުރަނީ ހަލާކު ބަދުދުޢާއެއްގެ މާނަ. އަޤްމާޢުލް ޤައުލަކީ އެއީ ނަސޭހަތް އެއްކަންފަތުން އަޑުއަހާފަ އަނެއްކަންފަތުން ނަސޭހަތް ބޭރުކޮށްލާ މީހުން. މާނަޔަކީ ނަސޭހަތް އަޑުއެހުމަށްފަހުގަ ދެން އެޔަށް ޢަމަލު ކުރުމުގަ އެއްވެސް ފަރުވާއެއް ނުބަހައްޓާ، ޢަމަލު ކުރަން އެއްވެސް ކަހަލަ މަސައްކަތެއްވެސް ނުކުރާ މީހުން. މިމީހުންނަށް ހަލާކު ހުއްޓޭ. މިމީހުންނަށް ހަލާކު ހުއްޓޭ. ވަޢުޡު ދެވޭ، ނަޞޭޙަތް ދެވޭ، އެހެންނަމަވެސް އެ އަޑުއަހާފަ އަނެއް ކަންފަތުން އެ ބޭރުކޮށްލާ. އެފަދަ މީހުންނަށް ހަލާކު ހުއްޓޭ. ޚުޠުބާގައްޔާ ނަމާދުގެ މުހިއްމުކަން ކިޔާދެވޭ، ނަމާދު އެޅުމުގެ ނުބައިކަން ކިޔާދެވޭ. އަދިވެސް އެނޫންވެސް ތަފާތު ނަޞޭޙަތްތައް، ވަޢުޡުތައް އަޑުއަހާފަ އަނެއް ކަންފަތުން އޭތި ބޭރުކޮށްލާ މީހުންނަށް ހަލާކު ހުއްޓޭ. މާނައަކީ އޭނާ އަޑުއަހާފަ ހަނދާން ނައްތާނެ. އެއަށް ޢަމަލު ކުރަން މަސައްކަތްވެސް ނުކޮށް، މަސައްކަތްވެސް ނުކުރާ ކަމުގަ ވާނަމަ، އެމީހަކަށް ހަލާކު ހުއްޓޭ. އެހެނަސް ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "ولو أنهم فعلوا ما يوعظون به لكان خيرا لهم." އެމީހުންނަށް ވަޢުޡު ކުރެވުނު ކަންތަކަށް އެމީހުން ޢަމަލު ކޮށްފިއްޔާ، އެއީ އެމީހުންނަށް މާ ރަނގަޅު ގޮތެކޭ، "وأشد تثبيتا." އަދި ސާބިތުކަން މާ ބޮޑު ގޮތެކޭ، "وإذا لآتيناهم من لدنا أجرا عظيما." ދެން އެހާ ހިސާބުން ތިމަން އިލާހުގެ ޙަޟްރަތުން އެމީހުންނަށް މަތިވެރިވެގެންވާ އަޖުރު ދެއްވާ ހުށީމޭ، "ولهديناهم صراطا مستقيما." އަދި ތިމަން އިލާހު ސީދާވެގެންވާ މަގަށް ތެދުމަގު ދައްކަވާ ހުށީމޭ. އެ ވަޢުޡު އަޑުއަހާފަ އެއަށް ޢަމަލު ކުރުމުގެ ވިސްނުން ހުންނަ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންނަނިވި ކަންތައްތައް ތަރުތީބު ކޮށްދެއްވާނެ. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، "ويل للمصرين الذين يصرون على ما فعلوا وهم يعلمون." ފާފަ ހަނދުމަކޮށްދިނުމަށްފަހުގަ އޭތި ގަބޫލު ނުކޮށް، ނުވަތަ އޭތި އެއްކަންފަތުން އަޑުއަހާފަ އަނެއްކަންފަތުން ބޭރުކޮށްލާ މީހުން، އެމީހުން އެ ފާފަ މަތީ ތިބި މީހުން، ފާފަ ކުރުން މަތީ ދެމި މީހުން، އެމީހުންނަށް އެނގިހުރެ މިގޮތުގަ ތިބި މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަލާކު ކުރައްވާށި. ނުވަތަ ހަލާކު ހުއްޓޭ. ހަލާކު ހުއްޓޭ. ދެން އަލްއިމާމުލް ބުޚާރީ މި ބާބުގަ އިތުރު ފަހު ޙަދީޘް ބަސްފުޅު ގެންނަވަނީ، އަބޫ އުމާމާގެ އަރިހުން ރިވާޔަތްވެފައިވާ ރިވާޔަތެއް. ކަލޭފާނު ވިދާޅުވަނީ، قال قال رسول الله صلى الله عليه وسلم، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، من رحم ولو ذبيحة. ރަޙުމް ކުރާށޭ. ރަޙުމް ކުރާ މީހާ، އެއީ އޭނާ ޛަބަޙަ ކުރަން ގެންގުޅޭ އެއްޗެއް ކަމުގަ ވިޔަސް، ރަޙުމް ކޮށްފި ކަމުގަ ވާނަމަ، رحم الله يوم القيامة، ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ރަޙްމަތް ލައްވާނެ. މިހާރު ޛަބްޙު ކުރުމަށްޓަކާ، ކަތިލުމަށްޓަކާ، އޭނާ ހުއްދަ ކުރެވިފައިވާ ކަތިލުމަކުން ކަތިލުމަށްޓަކާ ގެންގުޅެވޭ ޖަނަވާރަށްވެސް އޭނާ ރަޙުމް ކޮށްފިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހު އޭނާ ރަޙުމް ކުރައްވާނެ. އޭގެ މާނައަކީ، އެ ރަޙުމް ކުރުމަކީ ކޮބާ؟ އެ ރަޙުމް ކުރުމަކީ، އޭތި ކަތިލެވޭންދެކަށްވެސް އެއަށް ހެޔޮކޮށް ހިތާ ކާންދީ ބަލެހެއްޓުން. އަދި އޭގެ އިތުރުން އޭތި ކަތިލަން ގެންގުޅޭ އާލަތް އެއީ ތޫނު އެއްޗެއް ކަމުގަ ވާންޖެހޭނެ. އަދި އެހެނިހެން ޖަނަވާރުތައް އޭތި ކުރިމަތީ ކަތިލެވިގެންވެސް ނުވާނެ. އަދި އޭގެ އިތުރުން އޭނާ އެއަށް އެންމެ ގެއްލުން ކުޑަވާނެހެން ވީ އެންމެ ތޫނު އެއްޗަކުން ވީ އެންމެ އަވަހަކަށް އޭގެ ފުރާނަ ދާނެހެން ކަރު ޛަބަޙަ ކުރެވޭ ހިނދުގަ ކަރު ބުރިކޮށްލެވޭ ފަދަ ގޮތަކަށް އެކަން ކުރުން އެއީ އެ ރަޙުމް ކުރުމަކީ. އެ ރަޙުމް ކުރުމަކީ. އެކަމަކު މިހާރު އާއްމު ގޮތެއްގަ އެއްޗިސް ކަތިލާ ތަންތަނުގަ ވެސް އާއްމުކޮށް ވެސް ކަތިލާނީ ހަމަ ހުރިހާ އެއްޗެއް ކުރިމަތީ. ހުރިހާ އެއްޗެއް ކުރިމަތީ. މީ އެއްޗިއްސަށް ދެވޭ ވަރަށް ބޮޑު އަނިޔާއެއް ހަގީގަތުގަ. އެހެންވީމަ ޙަދީޘް ކުރައްވަނީ، އެއްޗެއް ޛަބަޙަ ކުރާ ހިނދު ވެސް އެއަށް ރަޙުމް ކޮށްފި ކަމުގަ ވާނަމަ، ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށް ރަޙުމް ކުރައްވާނެ. ދެން އެއަށްފަހު އަލްއިމާމުލް ބުޚާރީ ހަމަ މިތާނގަ އިތުރު މިފަދަ ބާބެއް ގެންނަވަނީ، باب أخذ البيض من باب حمرة. ޙުއްމަރަ ކިޔާ ދޫންޏެއް. ޙުއްމަރަގެ ބިސް ނެގުން އަންގައި ބާބު. މިތާނގަ އަލްއިމާމުލް ބުޚާރީ ހަމަ މި ޖަނަވާރުންނަށް ކަމޭހިތާ، ޖަނަވާރުންނަށް އޯގާތެރިވުމުގެ ބާބުގެ ތެރޭގަ މި ރިވާޔަތް ގެންނަވާފަނީ މިކަމާ ގުޅިގެން މި ދޫނީގެ ބިހާ ގުޅޭގޮތުން ޙަދީޘްވެ އައިސްފަވާތީ. މި ދޫންޏަކީ މި ޙުއްމަރަ މިކިޔާ މި ދޫންޏަކީ މި ކުޑަކުޑަ ދޫންޏެއް މި. ކުޑަ ދޫންޏެއް މި. އޭގެ މާނަޔަކީ އެ ދޫނި އަޅާ ބިސް ނެގުން. މީގެ ތެރެއަށް ވަންނާނެ ހަމަ ހުރިހާ ޖަނަވާރެއް ވެސް. ނުވަތަ ޖަނަވާރުންނާ ދޭތެރޭ މިފަދަ ޢަމަލު ކުރެވޭ ކޮންމެ އެއްޗެއް ވެސް. އެ އަޅާ ބިސް ބޭކާރު ގޮތުގަ އެއްވެސް ކަމަކުން ނުވާ ގޮތަށް އެ ބިސް ނެގުން މަނާކޮށް ނަހީ ކުރެވިފައިވާކަން ބަޔާން ކުރުމަށްޓަކާ މި ބާބު ގެންނަވާފަ. އެ ސަބަބަކީ އޭތި ބިސް ނުލާހިކު ބުރަ މަސައްކަތް ކޮށްގެން ހަގީގަތުގަ ދޫނި ސޫފާސޫފި އެއްޗިހި ހަގީގަތުގަ އެ ބިސް އަޅާން، ބިސް ފީކުރުމަށްޓަކާ ހަގީގަތުގަ ވަރަށް ބުރަ މަސައްކަތް އޭތި ކުރާނެ. އެ ބައެއް ދޫނިތައް އެ ދޫނީގެ ތުނބުން ދަނޑިކޮޅަކަށްފަހު ދަނޑިކޮޅެއް ގެނެސް އެ ހާލި މި ހަދަނީ. އެހާ ބުރަ މަސައްކަތް އޭތި ކޮށްފަ ދެން އެ ބިސް އަޅަނީ. ބިސް އެޅީމަ އެއްކަލަ އެއްވެސް މަންފާ، އެއްވެސް ކަމެއް ކުރަން ބޭނުން ނުވާ މީހާ އެ ބިސް ނެގުން އެއީ މަނާ ކުރެވިފަވާ ކަމެކޭ. އެހެނެއް ނޫން، އޭގެ މަންފާއެއް ކުރަން ބޭނުންވާ މީހަކު، ނުވަތަ އޭގެން ބޭސް ފަރުވާއެއް ކުރަން ނުވަތަ ކާން ހަގީގަތުގަސް އޭނާ މަންފާ ކުރާ ކަމަކަށްޓަކާ އެކަން ނެގުން މައްސަލައެއް ނޫން. އެހެންނަމަވެސް އެއްވެސް ކަމަކަށް ނުވާ ގޮތަށް ކިހާ ބޮޑު ގެއްލުމެއް، ކިހާ ބޮޑު ބުރައެއް އޭތި އުފުލި ޖަނަވާރެއްކަމުގަ ވިޔަސް، އެމަ އެފަދަ ކަންތައްތަކުގަ ވެސް ރަޙުމް ކުރުމަކީ އިސްލާމް ދީނުގަ ބާރުއަޅާފަވާ ކަމެއްކަން ބަޔާން ކުރުމަށްޓަކާ އިމާމުލް ބުޚާރީ މިތާނގާ މި ބާބު ގެންނަވާފަނީ ހަގީގަތުގަ އެއަށް ދެވޭ ޢަޒާބެއް އެއީ އެކަން އެގޮތަށް ކުރުން. މިކަމަށް ދަލީލު ގެންނެވުމަށްޓަކާ އިމާމުލް ބުޚާރީ ގެންނަވާފާ މިވަނީ ޢަބްދުއްރަޙްމާން ބުން ޢަބްދުﷲގެ އަރިހުން ރިވާވެފާ ރިވާޔަތެއް. ކަލޭފާނު ވިދާޅުވަނީ، ކަލޭފާނުގެ ބައްޕަ ޢަބްދުﷲ ބުން މަސްޢޫދުގެ އަރިހުން ރިވާ ކުރައްވާ، إن النبي صلى الله عليه وسلم نزل منزلا. ހަމަކަށަވަރުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފައިބައި ވަޑައިގަތޭ މަންޒިލަކަށް. فأخذ رجل بيضة حمرة. ދެން މީހަކު މި ޙުއްމަރާ މި ދޫނީގެ ބިސް ނެގިއޭ. އޭތި ހާއްޔެއްގަ ބިސް އަޅާފަ ވަނިކޮށް ބިސް ނެގިއޭ. ބިސް ނެގިއޭ. فجاءت، އެއްކަލަ ދޫނި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައޭ. ترف على رأسه، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބޯކޮޅުގަ ހުރެގެން އެ ދޫނި އައިއްސަ ފިޔަފަތް ތަޅަމުން ދިޔައޭ. ފިޔަފަތް ތަޅަމުން ދިޔައޭ. ޝަކުވާ ކުރަމުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ޝަކުވާ ކުރަމުން އެ ދޫނި މިދަނީ. ކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނުބުއްވަތުގެ ޢަލާމާތެއް އެއީ. އެ ހުރިހާ ބޭކަލުންގެ ތެރެއިން އެއްކަލަ ދޫންޏެއް އެނގިއްޖެ ފާހަގަކުރަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ގޮސް އޭތި ގޮސް އެކަލޭގެފާނު ބޮލުގަ ޖެހޭނެހެން ފިޔަފަތްތައް ތަޅުވަން ހެދީމާ އެކަލޭގެފާނަށް އެނގިއްޖެ ޝަކުވާ ކުރަނީކަން. އެކަލޭގެފާނަށް އެނގިއްޖެ ޝަކުވާ. މިފަދަ ކިތަންމެ ހާދިސާ ހިނގާފަ. ޖަނަވާރު އައިސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ޝަކުވާ ކުރައްވާފަ. ކަލޭގެފާނަކީ ރަޙުމް ކުރައްވާ ބޭކަލެއް ވަރަށް. މިކަން އެނގުނީމާ، فقال، އެހިނދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެނގިވަޑައިގެންފި މީނަ މިސޮރަށް ގޮތެއް ހަދާފިކަން ބަޔަކު. އެހެންވީމަ، ރަސޫލު ޙަދީޘް ކުރައްވަނީ، أيكم فجع هذه بيضتها، بيضتها. ކާކުހޭ މި ދޫނީގެ ބިސް ނެގީ ތިޔަބައިމީހުންގެ ތެރެއިން؟ ކާކުހޭ ދޫނީގެ ބިސް ނެގީ ތިޔަބައިމީހުންގެ ތެރެއިން؟ فقال رجل، އެހިނދުގަ މީހަކު ދަންނަވައިފިއޭ، يا رسول الله، އޭ ﷲގެ ރަސޫލާއޭ، أنا أخذت بيضتها. އަހަރެންނޭ އޭގެ ބިސް ނެގީ. فقال النبي صلى الله عليه وسلم، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، اردده، އޭތި ރައްދުކުރާށޭ އިންނަ ތަނަށް. ގެންދާށޭ. رحمة الله لها، رحمة لها، އެޔަށް ރަޙުމް ކުރުމޭ ގޮތުން. މި ކުޑަކުޑަ ދޫންޏެއް ވަރަށް އާދައިގެ ކަމެއް ގޮތަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިކަހަލަ ކަންތައްތައް. އެހެން ދޫންޏެއް މިސާލަކަށް ދަނިކޮށް އޭތި އެއްވެސް ކަމަކާ ނުލާ އުދުއްސާލުން ނުވަތަ އެހެން ކަމެއް ކުރުން، އެ ޖެއްސުން ކުރުން، އާދައިގެ ކަމެއް. އެހެނަސް އެ ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ އެއަށް ރަޙުމް ކުރުމޭ ގޮތުން އެ ބިސް ލާށޭ. އެއަށް ރަޙުމް ކުރުމޭ ގޮތުން އެ ބިސް އެއްލާށޭ. އެމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަބީކަމުގެ ދަލީލެއް އެއީ މި ހުރިހާ ބޭކަލުންގެ ތެރެއިން ދޫންޏެއް އެނގުނީ މި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފެނި ޝަކުވާ ކުރި. އަދިވެސް މި ނޫން ވެސް ބައެއް ރިވާޔަތްތައް އައިސްފަވޭ މިގޮތަށް. އެގޮތުން ޢަބްދުﷲ ވިދާޅުވަނީ، ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم نزل منزلا. އެހެން ޙަދީޘެއްގަ އަންނަނީ، އެހެން ޙަދީޘެއްގަ އަންނަނީ ޖަމަލަކާ ބެހޭގޮތުން. ޖަމަލެއްގެ ޙަދީޘް. އެހެން އިމާމް އަޙްމަދު ވެސް އަދި މިނޫން ވެސް ބޭކަލުން ރިވާ ކުރައްވާފައި، فدخل حائطا لرجل من الأنصار. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢާންމު ގޮތެއްގަ ޤަޟާ ޙާޖަތް ކުރުމަށްޓަކާ މަގުތަކު މަތީގަ ނުކުރައްވާ. ހަތަރު ފާރު ރޭނިފަވާ ތަންތަނެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ އެކަންތައްތައް އިޚްތިޔާރު ކުރައްވަނީ. އެގޮތުން ކަލޭގެފާނު އަންޞާރީއެއްގެ ހަތަރު ފާރު ޖަހާފަ ހުރި ތަނަކަށް ވަދުނޭ. فإذا فيه ناضح له، އެތާނގަ އެވަގުތުގަ ހުއްޓޭ ފެން، ޖަމަލަށް ފެން ދިނުމަށްޓަކާ ބޭނުން ކުރެވޭ އެއްޗެއް. فلما رأى النبي صلى الله عليه وسلم الجمل، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފެނުނު ހިނދުގަ حن ذفرت عيناه. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް، ޖަމަލަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފެނުނު ހިނދުގަ ޖަމަލުން ލޮލުން ކަރުނަ އަންނަން ފެށިއޭ. ލޮލުން ކަރުނަ އަންނަން ފެށިއޭ. فنزل رسول الله صلى الله عليه وسلم. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފައިބައި ވަޑައިގަތޭ. فمسح ظرفه. ދެން އެކަލޭގެފާނު އެ ޖަމަލުގެ ބޮލުގަ ފިރުމާލެއްވިއޭ. ފިރުމާލެއްވިއޭ. وسارته. فسكن. ދެން އޭތި ހަމަޖެއްސިއޭ. فقال. ދެން އެއަށްފަހުގަ ޙަދީޘް ކުރެއްވިއޭ، من رب هذا الجمل؟ މި ޖަމަލުގެ ވެރިޔަކީ ކާކު ހެއްޔޭ؟ މި ޖަމަލުގެ ވެރިޔަކީ ކާކު ހެއްޔޭ؟ فجاء شاب من الأنصار. ދެން އަންޞާރުންގެ ތެރެއިން ޒުވާނަކު އައިސްފިއޭ. فقال أنا، ދަންނަވައިފިއޭ ތިމަންނައޭ މި ޖަމަލުގެ ވެރިޔަކީ. މި ޖަމަލުގެ ވެރިޔަކީ. فقال، އެހިނދުގަ ޙަދީޘް ކުރެއްވިއޭ، ألا تتقي الله في هذه البهيمة؟ ތިބާ ﷲ އަށް ބިރުވެތި ނުވަން ހެއްޔޭ މިހިރި ޖަނަވާރުތަކާ މެދުގަ؟ الذي ملكك الله إياها. ތިބާއަށް މިލްކު ކޮށްދެއްވާފަ، ﷲ ތިބާއަށް މިލްކު ކޮށްދެއްވާފަ މިވާ މިހިރި ޖަނަވާރުތަކާ ދޭތެރޭ ތިބާ ﷲ އަށް ބިރުވެތި ނުވަން ހެއްޔޭ؟ ބިރުވެތި ނުވަން ހެއްޔޭ؟ فإنه شكاك إلي. ފަހެ ހަމަކަށަވަރުން މީތި ޝަކުވާ ކޮށްފިއޭ ތިމަން ކަލޭގެފާނުގެ އަރިހުގަ. ޝަކުވާ ކޮށްފިއޭ ތިމަން ކަލޭގެފާނުގެ އަރިހުގަ. وزعم أنك تجيعه وتذئبه. އޭތި ދަޢުވާ އެބަ ކުރޭ، ކަލޭ މީތި، ތިބާ މީތި، ބަނޑުހާ ހޫނުކޮށްފާ، ބުރަ މަސައްކަތް ކުރުވައޭ. މި ކިޔަނީ ޖަނަވާރުގެ ވާހަކަ. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނާނެ އިންސާނުން ލައްވާ މަސައްކަތް ކުރަވަނީ. އެ މީހުންނަށް އެކަށީގެންވާ ޚިދުމަތް ނުދީ، އެ މީހުންނަށް އެކަށީގެންވާ ވަރުގެ މަސައްކަތް މި ކުރަވަނީ. މި ދައްކަނީ ޖަމަލެއްގެ ވާހަކަ. ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަވަނީ ﷲ އަށް ބިރުވެތިވާށޭ މި ބަހީމާތަކަށްޓަކާ. މިހިރި ޖަނަވާރުތަކަށްޓަކާ ބިރުވެތިވާށޭ. އޭތި ބަނޑުހާ ހޫނުކޮށްފާ، އެއަށް ނޫފުރޭ ވަރުގެ ބޮޑު މަސައްކަތް، ބުރަ މަސައްކަތެއް ހަވާލު ކުރަނީ. އޭގެ ޝަކުވާއޭ މި ކުރަނީ. އެހެންވީމަ މި ޖަނަވާރުތަކަކީ އެއަށް އޯގާތެރިވުމަށް އަމުރުވެވިގެންވާ އެއްޗިހިތަކެއް. އެއަށް އޯގާތެރިވުމަށް އަމުރުވެގެންވާ އެއްޗިހިތަކެއް. އަދިވެސް މި ބާބުގަ އިތުރު މި ކަމާ ގުޅުން ހުރި އިތުރު ބާބެއް އެބަ އޮތް. އެ ބާބު އިންޝާﷲ އަޅުގަނޑުމެން ކިޔާނީ ދެން އަންނަ މަޖިލީހެއްގަ. އެ ބާބަކީ އެއީ މީގެން އިސްތިސްނާވާ ބާބެއް. އެއީ ޖަނަވާރު ކޮށީގަ ކޮށްޓަށްލާގެން ގެންގުޅެވިދާނެތޯ ގޭތަކުގަ. ގެންގުޅުމުގެ ޙުކުމާ މިކަންތައްތަކާ ގުޅުން ހުރި ބާބު ދެން އިސްވެ އޮތީ މި މައުޟޫޢާ ގުޅޭ. އިންޝާﷲ ދެން އަންނަ ދުވަހެއްގަ، ދެން އަންނަ މަޖިލީހެއްގަ އަޅުގަނޑުމެން ދެން ހުރި ބާބުތައް ކިޔާނީ. މިހާ ހިސާބުން މިއަދުގެ މި މަޖިލިސް ކުރުކޮށްލާނީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.